안녕하세요. 수산시장 딸내미입니다. 오늘 또 민어가 많이 나왔습니다. 오늘은 화로 민어보다 선어 민어가 더 많이 나왔고요. 보시면은 선어 민어들이 자리가 빼곡하게 진열이 되어 있습니다. 이 민어들 중에서도 이제 좋은 민어를 골라가지고 경매를 봐서 보내드릴 건데, 이제 아버지께서 또 좋은 민어를 항상 경매 봐서 가지고 오십니다. 그래서 이제 이 경매 받은 민어를 저희가 택배로 보내드리고요. 내일이 중복인데 가정집에서 드시기에 좋을 것 같습니다. 그래서 이 민어 저희가 이따가 경매 받아오면은 받아온 민어를 다시 한번 올려드릴게요. 뒤까지 쭉 있는 민어들을 확인할 수가 있겠네요. 감사합니다.